আছে। মাইরে, জানে তো চার খাইতাম, কিন্তু খাইলে নু মাই শেষ অই যাইবো গি। কালকে খাইমু নে। হুন রে মাই, এলাকাত ইটা বুট আপনার 100%, কুনু মিস নাই। ওই যে অফিসটা তো দেউক্কা, যারে যারে দিছইন, ইতা বুট পাইবা, কুনু মিস নাই, আপনার 100% শিওর থাকউক্কা, বুঝছইন নি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আরে ভাই, আপনে ভালা আছইন নি? ভালা আছি। আসলে আপনে আগামীতেও হারাইবা, কিন্তু আমি শুনছি ভোট দিমু। দেখা গেছে অনেক মানুষে নিছে এটা, আমি বুঝছইন নি? জি। আমার দরকার, আমারে ব্যবস্থা দেওয়া যায় না। আছে নি বাবা? আছে একটা। তো একটা দিলে কথা। ও হাসান! আরে ভাই। হাসান, এখন তো লইয়া রে বাবা দি। বাক্কা মানষে নিছে, আমি শরমাই আইছি না, শরমাই আইছি না। জি। ভাই, দে রাও। ভাই। ও দিল, ও দিল। ও ভাই, খারাপ কে? একটা ছবি তুললাই রে। একটা ছবি তুল। ছবি তোলা লাগবে নি? ও ভাই, না তুললে দেওয়া যাইবে না। তুলি লউক্কা, তুলি লউক্কা। ভাই, ও ভাই, সব কাতে। তুলি লউক্কা, আমার কল্লা দেখা যার ভাই সাহেব। না, না ভাই, না চাইলে তো দিতে পারতাম না, দিলে অবস্থাটা। না চাইলে দেওয়া যাইতো না ভাই, একটু মুখ আসি আসি, একটু আসউক্কা ভাই। ভাই, চোখ খুলউক্কা তো, একটু আসউক্কা। সুন্দর করে, ও, ও তো। আরেকটা তুললেই ভাই, ও তো। সুন্দর হইছে। আচ্ছা ভাই। ও তেরা ভাই, উবা, ইগু কিতা? ইগু তো ত্রাণর বস্তা। ও ভাই, তে আমারে একটা তো দেও না কেনে? ওই, ওই, তুমারে একটা দিলাইমু। আমিও আনছি লিল্লা আর জনর থাকি। তুমারে দিবার লাগি আনছি নি? তুমি তো চাইরো বায় থাকি বাইরা গো, চাইরো বায় থাকি মাররায়। ও কিতা কও? তুমি অত বড়লোক মানুষ অইয়া তুমি যদি ত্রাণ আনো, তে আমরা গরিব অকল কই যাইতাম? তুমি বুঝতায় না। ইগু এক দরকারে আমি নিরাম। বুঝছো নি? দিব, দিব, তারা দিব, তারা বাড়িত যাও। হে, তে তুমার পাও খানো ধরিলা, দিলাও রে বা আমারে গুতা। কইন দি গুতা মারিয়া মারি ফালাই দিমু। আমি আনছি আর ওখান থাকি লিলাম, তানরে লিতাম। তুমরা অত জানো তো ছোট করিবে তুমরা। তুমার লাখান নায়, তুমার লাখান নায়, তুমার জান ছোট। আমরা গরিব অইলে আমরার জান বড় আছে, তুমার লাখান নায়। তুমি রাক্ষস, রাক্ষস। চাইরো বায় মাররে মাল। এরপরে তোর রাক্ষস পড়েন না। আমি কইলাম, আমি ভাই, ইগু আরো খান থাকি আনছি, লিল্লা আনছি। আমার লাগি আনছি না, এখন দিতাম আনছি। ওই, ইগু বুঝিও। ওই, তুমরার লাগি লিল্লা, তুমরার লাগি সদগা, তুমরার লাগি ইতা, আমরার লাগি নায়। এ বেটি বেবাত বেটি, আমার লাগি আনছি না, আমি কইরাম বে। তোর ইনছে বিচার বড় নাই গো, দেখা যায়। হ্যাঁ? কেউর লাগি আনছস না, তে আমারে দেস না কেনে? তোরে দিতাম কিতা লাগি? তুই তো চাইরো বায় থাকি আনরে। ইদিনকু দিলাম কান্দো একটা, গুটাত একটা, তোর বাচ্চার গেছে আরোকটা, তোর পিঠিত আরোকটা মশা লইয়া যাইরে, খালি নিয়া জমাইরে, জমাইরে। আজ ইতা হচ্ছে। ও সোনার মাই, বন্দো তো গিয়া আটি আটি চাইরটা ধান জুগাইছলাম আমার বাচ্চাইন্তরে লইয়া। অখানতা তুমি মনো করছো নি আমি ওতা লইয়া আইছি, তুমার লাখান আমি নায়। ওই, তুমি ইতা খাও না, তুমি চৌধুরী বংশর ফুড়ি, তুমি খাইরায়। তুই রে কইও না, ভাই, আরো শোনা যায়, নিরাম। উবাও, আমি আস্তা গাঁও আটিয়া কইমু, আমারে যদি দিলা তে আমি কইতাম না। দৌড় দে। ও সোনার মাই গো। তাহলে তুই জুতা দিবারে। সোনার মাই মারাই দেবো। সারা দুনিয়া মারিয়া খা। বুঝতো তো? আমি নিরাম না, আমি নিরাম। আরো তো কইলাম বলে আরো জনে লেগে নিরাম, আরো জনে নিরাম, এরে শুনেন না। ও কাজলি, কাজলি, ও কাজলি, কাজলি। ছোট ভাই, হ্যাঁ? তুমি অসময়? ইগু থুড়া খরচ আছে, চাউলও আছে, আমি তুমার তান লাগি আনছি। কাজলি, ব্যাপার অইছে, আমি তো দেখরাম তুমার তান খুব অভাব অই যায়, সংসারটা অভাব অই যায়। চাচাজিরও দোকান খুলতা পারা না, ওই যে সবটা লকডাউন অইয়া বইতা আছে। আমি দেখরাম, নিজের কাছে খারাপ লাগে। তুমি চিন্তা করিও না, ওই যে আনছি, কেউ দেখছে না। রাস্তা আস্তা ফাঁকা, যাইতেছি ফাঁকা, পুচুরি দিয়েছি। দুলা ভাই, তুমি তো কুনু কাজ কাম করো না, তুমি টেকা পাইলা কই? আমি তো কিনি আনছি না, আমি টেকা পাইতাম কই? আমি কিনতাম, আমি কিনি আনছি না। ওই যে আমরা আবুল ভাই নানি, আবুল ভাই, দক্ষিণ পাড়ার আবুল ভাই আছইন নানি, তাইন ইলেকশনো খাড়াইতা, মেম্বারিত খাড়াইতা, মেম্বারিত খাড়াইতে অইলে আগ থাকি ইতা বাটিয়া দেইন, তাইন বাটিয়া দিরা, বুঝছো নি? অখন আমি যে লাইনো পাইতাম না নি, অখন আগে আমি চিন্তা করছি মানুষ যাউক কি, মানুষ উড়ি যাউক, লাইনো পাই গেলে তো মানষে দেখিলিবো। অউ আমি চিন্তা করলাম সব গেছইন নি, গিয়া কইলাম, "আবুল ভাই, আপনার তো বাটা শেষ অই গেছে," বুলে, "অয়।" "তে একটা বাটি দিন না কেনে, আমারে একটা অংশ দিন না কেনে।" তাইন উঠে কইন, "তুই ইতা দিন কিতা করতে?" আল্লাহ মাসুম, একজন মানুষ দিন। তুমার কথা কইছি না, কইছি আমার একজন মানুষরে দিমু, এর লাগি আমি লই আইছি। তুমারে বুকা পাইছি নি, আর ভাই হুনতা কইতা কি? তানরে কইছি, কেউরে কইন না জানো, শরমর ব্যাপার। অলা বুঝি বুঝি লই আইছি। ইয়াল্লা, ও কিতা করলায়? মানষে দেখছে না নি? আচ্ছা, হুনো চাইন, এখন যদি তুমার ভাইয়ে হুনইন, তুমারে কিতা কইবা? ভাইয়ে হুনতো কইতা, ভাইয়ে হুনতো কইতা কি? আমি তো কইলাম না, লাইনো হামাইছি না। আর মানষে দেখলেও কিতা অইবো? তে আমি ইতা কুনু ইয়ে করে নি। সপ্তাহ পরে লগিয়া ওই যে তুমার আব্বা উপাস, অনেক সময় উপাস তারা, তুমি উপাস তারায়। দুইটা জীবন থাকি কিতা আমার শরম বড় নি? না, না, ইখান কইলে মানতাম নায়। শরম থাকি জীবন বড়, জীবনর মূল্য বড়। সপ্তাহ পরে জানো নি কিতা? আমার যদি টেকা থাকতো, সারা গাঁও তোলা দেখি দেখি বাটিয়া দিলাম অনে, বুঝছো নি? আমার তো কুনু লোভ নাই, ইলেকশনো খাড়াইতাম না, ইয়ে তো খাড়াইতাম না, লিডারগিরি করতাম না। আর লিডার অইলে বাটিয়া দিন কিতা লাগে? ইলেকশনো ভোট দিতায়, ওলা তার মার্কাত ভোট দিতায়, বুঝছো নি? মাগনা দেন না, তারা সুয়াবর আশায় দেন না। আমি সুয়াবর আশায় দিলাম অনে তেরা মিয়ায়, বুঝছো নি? আমি আল্লাহরে ডরাইয়া দিলাম অনে, তারা কিতা বন্দারে দেখাইয়া দে। দরকার অইলে খুব ছবি তুলিলায়, ছবি তুলে বাইরে করিলায়। ছবি অবশ্য তুলছে, ছবি তুলছে, ছবি বানাই তুলছে। কইছি, ইতা দিও না রে বা কেউরে, বুঝছো নি? আমি কইছি, বুঝাইছি। এরপরে যদি তার যদি খাইছলত ধরিলায়, ইমানো টাটা পড়ি যায়, তে দিলাইবো। তে ইলে কিতা অইলো? আমি মরতাম নায়। ইয়া আল্লাহ, তেরা ভাই, ই কিতা কইলায়? ছবি তুলছইন? তে তো সোশ্যাল মিডিয়াত দিলাইবো, ফেসবুকও দিলাইবো। আর যদি ফেসবুকও দেওয়া অয়, তাইলে সব জানাজানি অইযিবো। না, না, তেরা ভাই, আমি ই চাউল নিতাম না। তুমি এক কাম করো, ইটা না হয় কুনু গরিবরে দিলাও নিয়া। আর আব্বা যদি হুনইন আমি চাউলটা লইছি তুমার কান্দা থাকি, আরো বড় অশান্তি অইবো। দূর হতো তুমার অশান্তি, অশান্তি তো এমনে অয়। ওই যে পেটো ভাত নাই, ইগু অশান্তি নায় নি? হ্যাঁ? ওই যে চা খাইতা পারে না, চিনি নাই, ওটা নাই, ওটা নাই, ইতা অশান্তি নায় নি? আর কিতা কইরা ফেসবুকো দিলাইবো, দুনিয়ার সবর বুকো দিলাউক, কুনু সমস্যা নাই। দিলাইলেও কিতা অইলো? আর তুমি চিন্তা করার দরকার কিতা? ফটো তুললে তেরা মিয়া তুলছে, ভাইরাল অইলে তেরা মিয়া ভাইরাল অইবা। তুমার তান তো শরম নাই। ইগু আইছে কার ঘরো? ইখান কেউ দেখছে নি? ইখান কেউ ফটো তুলছে নি? এই ফটো তুলো, ফটো তুলো। ইলা কেউ তুলছে নি ফটো? তুলছে না। ও তো ডরা কই না। ন, ন। জীবন বাঁচাও। ধরো। আমি কার লাগি কষ্ট করলাম, আমি ওই জিনিসটা বুঝো না, কাজলি। হ্যাঁ? আমি শরমাইছি নি? আমি দেখছি জীবন দুইটা বড়, জীবন বড়, মানুষ বড়, শরম বড় নায়। ধরো, লো, লো। ও পুটুস ফাটুস করতে করতে খেয়ে দেখিলিবো। দেখিয়া কইবো, আমি ইয়ে করি লিছি। আরো সময় সুযোগে দিমু, আল্লায় কেউরে আটকাইন নি, কেউরে আল্লায় আটকাইন না। আর আমার কুনু স্বার্থ নাই, আমার কুনু স্বার্থ নাই। ইগু কেনে করছি? মানবতা, ইগুরে কয় মানবতা। আমি ইলেকশনো খাড়াইতাম নি? চেয়ারম্যান খাড়াইতাম নি? আমারে কুনুগিয়ে ভোট দিত নায়। টেকা বাটিয়া দিলেও ভোট দিত নায়। অউ যেগুর খাইলায় তো কতগুর, অগুর খাইবো, হগুর খাইবো টেকা ইলেকশনর আগে, ভোট কারে দিবো, হে নিজেও কইতো পারে না। ও তেরা মিয়া, দেখলাম তুমারে মেম্বারর বাড়ি লিল্লার চাউল লইরায়, ফেসবুকো দেখলাম। ফেসবুকো দেখছইন লিল্লার চাউল তেরা মিয়া লইরা। তেরা মিয়া লিল্লার চাউল লইরা ফেসবুকো ইখান দেখছইন। আগরে করে যে অনেক মানুষ আনা খাইয়া মরে, হিখান দেখছইন না। আল্লায় টাটা ফালাই দিছইন। ভাইরে বা কিতা তুমার তানরে কইতাম। এক ফেসবুক আর টেসবুক লইয়া আইছো। নিজর বুক লইয়া থাকো, ফেসবুকো খালি যাও কিনা। না, দেখলাম তুমি লইরায়, আমি এর লাগি কইরাম। আমি পয়লা বিশ্বাস করছি না, তেরা মিয়া যে লিল্লার চাউল লইবা। আমি জুম করি বহুত সময় টানিয়া ফলো করি দেখছি আমি যে তেরা মিয়া লিল্লার চাউল লইরা মেম্বারর বাড়িত তনে। বুঝছো নি? না ভাই, আমি আপনারে এখান কথা কই। কও। ই লিল্লার চাউল লইছি ভাই, আমার লাগি লইছি না। বিশ্বাস করো, আল্লার গজব পড়ি যিবো। এক অসহায়র লাগি লইছি। অসহায়র নাম কিতা আমার জীবনে কইতাম না। তুমি তো উঠি গেলায় ফেসবুকো, উঠি গেলায় তো, তুমি তো লইছো, অসহায়র লাগি নায় তো। তুমার লাগি লইছো, সবে দেখছে, আমরাও দেখছি। বালা করছি। বালা করছি লইছি। আপনার সমস্যা? না, আমার কুনু সমস্যা নাই। তে আর গিলবো না। আপনে বাটিয়া দিছইন নি? আমি বাটিয়া দিছি না। তো আরো জনে বাটিয়া দিছে। দেখছি লইরা, এর লাগি কইলাম রে বাবা। আচ্ছা, বুঝছি। ফেসবুকো উঠুক, সারা গাঁওর মাঝে উঠুক, ওয়ার্ল্ডর বুকুত উঠুক, তেরা মিয়া লিল্লা লইছইন, কুনু সমস্যা নাই। আচ্ছা, বালা, বালা, ঠিক আছে। বালা, বালা, ঠিক আছে। তুমরারে কাঞ্চি মারিলে পড়ি যিতাম জানে, বুঝছো নি? খালি মাতি না করি। ভাই, হে তো আমরার ইজ্জত মারিলাইছে। লিল্লার চাউল আনের, আর মানষে তার ছবি তুলিয়া ফেসবুকো দের। আমরার ইজ্জত আর রইছে নি? এখন কিতা করা যায় ভাই? জি, অয়, অয়। অত কষ্ট করি আপনার লন্ডন টেকা রুজি করা, কার লাগি অইছে? আমরার লাগিউ তো। মাথার ঘাম পাও ফালাইয়া। আর হে আমরার ইজ্জত মারে। জি আচ্ছা, আচ্ছা। তাইলে আমি বুঝাইয়া কইরাম। কিতা বা? তুমি আমরার ফ্যামিলির ইজ্জত মাররায়। কে? লিল্লার চাউল আনরায়, আর মানষে ফেসবুকো তুলিয়া ছবি ছাড়ে। এ ভাই, আমার কথাখানতা তুমি সানুলোচনে হুনো, আমি কিতা কইরাম। ফেসবুকো দেখিলিল তেরা মিয়া লিল্লা লইলিছইন, ইখান মানষে দেখিলিল। আর অত মানুষ যে অনেক মানুষ অনাহারে মরে, আনা খাইয়া মরে, কম খার, তিন বেলার জাগাত দুই বেলা খার, ইতার খুজ মানষে লয় না, ইখান দেখে না মানষে। খালি ফেসবুকো তেরা মিয়া লিল্লা লইলিছইন, ফেসবুকো তেরা মিয়া লিল্লা লইলিছইন, খালি অখানো দেখরা। দেখবো না নি? তুমি কি আছো, ইন্দে লিল্লা আনতায় কেনে? তুমি লিল্লা আনতায়, আমরার ফ্যামিলিরে কেউ কইলায় না কেনে? আমরার ফ্যামিলিরে আল্লায় কম দিছে নি? ও ভাই, তুমি ভাই রাগ গুসা করিও না। আমারে তো দেখতে কারোর দাম দেও না। অখন ইজ্জত একটু গেছে গি, বা ইজ্জতর দাম দেও না রে ভাই। বাইরে ভাই হিসাবে দাম দেও নি, কই যাইরাম, কই কিতা কররাম, খালি তো খানি পাইরাম, আর কররাম। আমার কুত্তার দাম আছে নি ই পরিবারর মাঝে? তুমি কও চাইন। সুন্দর অইয়া চলো না, সুন্দর অইয়া চলতে পারলে তো ফ্যামিলিত অবশ্যই দাম পাইবা। ও ভাই, আমি আর সুন্দর অইয়া কিলা চলতাম? আমি কার কিতা আনলাম? তুমি কও চাইন। আমি তো কেউর কিচ্ছু আনছি নি, বা কেউ কুনু শয়তানি করছি নি, কেউ এ বিচার দিছে নি, ইখান তো বুঝতায়। খালি দাম, দাম গেছে গি, আল্লারে ডরাও। আল্লার গেছে যদি দাম পাও না, তে বন্দার গেছে দাম পাইয়া কিতা অইতো? ইজ্জত গেছে গি, আল্লার গেছে তুমার ইজ্জত আছে নি, অখান দেখতে অইবো। আল্লার গেছে যদি ইজ্জত থাকতো, তে তুমিও ভাইয়ে তুকাইলা এনে কুন ফ্যামিলি খাইতো পারের না। ভাই লন্ডন আছে, আমরা দুই ভাই, দুই দিন বাদে তুমি বিয়া করবায়, নাইলে আমি বিয়া করমু। দরকার নাই আমার বিয়া করার, তুমিও করো, কিন্তু বুঝিয়া তো সত্য। তো লাগে না, মানে ইজ্জত মারতায়। অয়, ইজ্জত, কি ইজ্জত লাইছো তুমি? আমি কুনু রুজি করি না। আর যে পরিবারর মাঝে যে রুজি করে না, বইয়া বইয়া খায়, ই পরিবারর মাঝে তার কুনু দাম নাই। কুত্তার একে দাম আছে। আমরার বাড়িত কুত্তা আছে, কুত্তার দাম আছে, কিন্তু তেরা মিয়ার দাম নাই। এর লাগি আমার আশা ভরসা সবতারে মাটি করি দিলাইছি, মাটি নিজে নিজে চাপা দিলাইছি, সমস্যা নাই। কিন্তু সবতার পরে সবরও সাধ আহ্লাদ জাগে, আমারও সাধ আহ্লাদ আছে। তেরা ভাই, হ্যাঁ? তোমার কিতা সাধ আহ্লাদ? আসলে আমি যে তোমারে আমার বউ করতাম পারতাম, ইটা মনো আশা। অনো আটকে যাও তেরা মিয়া, বহুত অইছে। তোমার ভাইয়ে আমারে অপমান করছে। চাচাজি, অপমান কেনে? ভাই, অপমান কেনে করবো? লাগে আসমান তনে পড়ছো, কুনটাও জানো না। কে কইছে লিল্লার চাউল আনিয়া তুমি আমার ঘরো দিতায়? আমি কইছি না আমার ফুড়িয়ে কইছে? জি না, আপনারা কেউ কইছইন না, আপনেও কইছইন না, আপনার ফুড়ি তাইনও কইছইন না। আসলে আমি একটা জিনিস চিন্তা করি দেখলাম, আপনার যে সম্মান, আত্মসম্মান বোধ একটু বেশি। আপনে পেটো পাত্থর বান্ধিয়া মরবা, কিন্তু কেউর গেছে আত পাতাইতা নায়। কিন্তু ই জিনিসটা তো আমি দেখরাম, আমি দেখিয়া বরদাস্ত করতাম পারছি না, এর লাগি আমি ই কাম করছি। আমি চাইছি না আপনার সম্মান কুনু সময় মানে নষ্ট অউক, বিশ্বাস করউক্কা চাচাজি, আমি ইখান কুনু সময় চাইছি না। তুমি যদি না কও, তে ইটা তোমার ভাই জানলা কিলান? আর তুমি নু আমারে কইলায়, রাস্তা বায় দিয়া আইছো, কেউ দেখছইন না তোমারে। বিশ্বাস করো কাজলি, আমি আমার ভাইরে কুন্তা কইছি না। হে জানতো চাইছে আমি ইতা নিয়া লিল্লার মাল কারে দিতাম। ওই যে আমি লিল্লা লইলিছি, তারার ইজ্জতো ধরছে, তারার সম্মান, আমার ভাইর তো সম্মান বেশি, তারা ইখান আর চিন্তা করছে না। কিছু কিছু মানুষ যে এই যে অভাব অনটন, মহামারীর সময় যে কিছু কিছু ফ্যামিলি উপাস মরে, কেউ কিছু আত পাততো না জীবনে, মরিয়া যাইবো ঘরো। ইখান আমার ভাইয়াইন্তে বুঝতো না, ইলা অনেক মানষে ইখান বুঝে না, কিন্তু আমি কিছু চোখে দেখছি তোমার কথা। এর লাগি আমি আমার সম্মান আমি তো পাইছি না। আমার তো সম্মান এমনি নাই, আমার সম্মান দিয়া আমি কিতা করতাম, সম্মান দিয়া আমি কিতা পানি খাইতাম না। বিশ্বাস করো, আমার ভাই কুন্তা করছে না। তুমি তেরা মিয়া, বিপদ মানুষরে আল্লায় দেইন, আর তাইনউ বিপদ তনে উদ্ধার করইন। জি চাচা, ইখান হাছা কইছো। আমি জানি তেরা মিয়া, তুমি একজন বালা মানুষ, তোমার মন বালা, তুমি বালা থাকিও, আর আমরারেও বালা থাকতে দিও। তেরা মিয়া, একটা কথা না কইয়া পাররাম না। তুমি আর আমরার বাড়িত আইও না। কাজলি, বিশ্বাস করো, আমি আল্লাহরে সাক্ষী রাখিয়া কইরাম, আমি এক জরা সাহায্য করছি, ই সাহায্যটা কিলা করছি তুমি তো বুঝরায়। একটা কথা আমি না কইয়া পাররাম না, আমার ই সাহায্যর পিছনে, বিশ্বাস করো, আল্লাহরে সাক্ষী রাখিয়া কইরাম, আমার কুনু স্বার্থ নাই, আমি নিঃস্বার্থভাবে করছি। আসলে তুমি আমারে ভুল বুঝছো না। আরেকটা জিনিস তেরা মিয়া কইরাম, সবতার পরে মানুষর সাধ আহ্লাদ থাকে, মানুষর আশা থাকে। মানুষ, প্রত্যেকটা মানুষ দুনিয়াত আশা নিয়া মরে। এমন কুনু মানুষ নাই দুনিয়াত হে আশা সব পূর্ণ করিয়া দুনিয়া ছাড়িয়া যায়, ইলা কুনু মানুষ পাইতায় নায়। তেরা মিয়া নয়, একটা আশা থাকলো, সবতার পরে আমি তোমারে বালা পাই। আগে বালা পাইতাম না, আইজকে থাকি, যে সময় থাকি তোমার ভাবি কইছইন, তেরা মিয়া, তুমি ই বাড়িত আইও না, তখন থাকি মনে অইছে এই দুনিয়াত হয়তো আমি কিছু থইয়া যাই না। বালা থাকিও।